สวัสดีจ้าพ่อแม่พี่น้อง พ้อกันอีกคือเก่าเนาะ กับหนังสือนิทานธรรมบท ต่อจากตอนที่แล้วเลยเนาะพี่น้อง เมื่อถ้วยหล้ากราบทูลว่า บ่มีพระเจ้าค่ะ ก็เลยตรัสถามพระสงฆ์นิกรที่ประชุมกันในหม่องนั้น เฮาควรสิเฮ็ดจั่งใดกับเขา แล้วพระสงฆ์นิกรก็เลยกราบทูลว่า ทรงทำการยกย่องแก่เขาจึงสิสมควรพระเจ้าค่ะ พระเจ้าพิมพิสารจึงทรงแต่งตั้งกุมารโคศกในตำแหน่งเศรษฐี โดยสักการะเป็นอันหลาย พระราชทานบุตรีของหญิงนั้นแก่เขานำ เสด็จไปสู่สำนักพระศาสดาพร้อมกับกุมารโคศกเศรษฐี ถวายบังคมแล้วกราบทูลว่า ข้าแต่พระองค์ผู้เจริญ ขอพระองค์จงทอดพระเนตรบุรุษผู้นี้เถอะ ผู้มีปัญญาเห็นปานนี้หาบ่เคยมี เขาแม้นมีสมบัติถึง 40 โกฏิ แต่ก็บ่ทำการเย่อหยิ่ง หรืออาการทะนงโต ทำเป็นเพียงคนขอทานนุ่งผ้าเก่าๆ ทำการรับจ้างเลี้ยงชีพเจ้าของ กว่าหม่อมฉันสิได้ฮู้ความจริงต้องใช้อุบายเป็นอันหลาย คันฮู้แล้วต้องบังคับให้รับว่ามีทรัพย์แล้ว ให้ขนทรัพย์นั้นมาตั้งไว้ในตำแหน่งเศรษฐี ใช่แต่ว่าเท่านั้น หม่อมฉันยังยกบุตรีให้แก่เขาอีกนำ ข้าแต่พระองค์ผู้เจริญ คนมีปัญญาเห็นปานนี้ หม่อมฉันบ่เคยเห็นเลย พระศาสดาทรงสดับเรื่องนี้แล้วก็เลยตรัสว่า มหาบพิตร ชีวิตของบุคคลผู้เป็นอยู่แบบนั้น ประกอบด้วยธรรม กรรมชั่วย่อมเบียดเบียนบีบคั้นผู้ทำในโลกนี้และโลกหน้าบ่ได้ ผลแห่งความสุขอันมีกรรมชั่วเป็นเหตุนั้นบ่มี บุรุษทำการรับจ้างก็ดี ทำนาก็ดี เลี้ยงชีวิตในเวลาเสื่อมทรัพย์นั้นแล ชื่อว่าชีวิตประกอบด้วยธรรม ความเป็นใหญ่ย่อมเจริญขึ้นแก่ผู้คนที่ถึงด้วยความเพียรเด้อ บริบูรณ์ด้วยสติ มีการงานบริสุทธิ์ มีปกติใคร่ครวญด้วยปัญญาแล้วจึงเฮ็ด ผู้สำรวมกายวาจา เลี้ยงชีวิตโดยชอบ บ่เหินห่างจากสติ เห็นปานนั้น ดังนี้แล้ว ตรัสพระคาถานี้ไว้ว่า ยศย่อมเจริญยิ่งแก่คนผู้มีความขยัน มีสติ มีการงานสะอาด มีปกติใคร่ครวญแล้วจึงเฮ็ด สำรวมแล้วเลี้ยงชีพโดยชอบธรรม และเป็นผู้บ่ประมาทแล้ว ในการจบพระคาถา กุมารโคศกดำรงอยู่ในโสดาปัตติผล อันเป็นผลมรรคก็บรรลุอริยผลทั้งหลาย โสดาปัตติมรรคเป็นต้น พระธรรมเทศนานี้สำเร็จประโยชน์แก่มหาชนแบบนี้นั่นละ ผู้มีปัญญาเพียงกระทำที่พึ่งที่ห่วงน้ำมันท่วมบ่ได้ ด้วยความหวั่น ด้วยความบ่ประมาท ด้วยความระวัง และด้วยความฝึกตนนั่นละ พี่น้อง พระโง่พระจุลปันไทยเนาะ จากพระที่โง่ที่สุด แม้แต่คาถาหนึ่งบทท่องอยู่ 3 เดือนก็จำบ่ได้ กลายเป็นพระที่ฉลาดที่สุด แถมยังเป็นพระอรหันต์ผู้มีอภิญญาจิตด้วยนำ เป็นเพราะว่ากรรมอิหยัง เพิ่นไปเฮ็ดอิหยังมาในอดีต เดี๋ยวเฮาลองมาฟังกันเบิ่งเนาะพี่น้อง คือจั่งได้สดับมา ธนเศรษฐีในพระนครราชคฤห์ มีธิดาเพียงคนเดียว ซึ่งบิดามารดาหวงหลาย ก็เลยเบิ่งแยงกวดขันให้พักอยู่เทิงชั้นเจ็ดแห่งปราสาทเจ็ดชั้น แต่ว่าเพราะความใกล้ชิดกับทาสหนุ่มหน้าตาดีคนหนึ่ง เธอก็เลยแอบได้เสียกันกับทาสหนุ่มคนนั้นนั่นละ แล้วคนอื่นๆ เขาสิฮู้ความลับของเฮาบ่ละอาย ก็เลยบอกกับทาสหนุ่มแบบนี้ เฮาทั้งสองบ่อาจสิอยู่หม่องนี้ได้ ถ้าบิดามารดาของฉันทราบถึงการกระทำของพวกเฮา พวกเฮาคงสิถูกเพิ่นฆ่าตายแน่เลย เฮาฟ้าวหนีไปหม่องอื่นกันเถอะอ้าย คืนหนึ่งทั้งสองคนแอบเอาทรัพย์สินเงินทองที่พอสินำไปได้ ออกไปทางประตูบ้านทิศเหนือแล้ว ชักชวนกันว่า เฮาทั้งสองสิต้องหลบหนีไปอยู่ในสถานที่ที่อื่น ที่คนในเมืองนี้บ่ฮู้จักเฮาเนาะอ้าย ในที่สุดธิดาเศรษฐีก็ตั้งครรภ์ เมื่อครบ 9 เดือน ครรภ์แก่เต็มที่แล้ว นางก็เลยปรึกษากับสามีว่า อ้าย น้องใกล้สิคลอดแล้ว การคลอดบุตรนี่ ในที่เหินห่างจากญาติพี่น้องย่อมลำบาก พ่อแม่พอเห็นหน้าหลานเพิ่นคงสิบ่ฆ่าเฮาดอก พวกเฮากลับไปบ้านกันเถอะเนาะอ้าย สามีพยายามพูดผัดผ่อนว่า มื้อนี้สิไปดีหรือว่าสิไปมื้ออื่นกันดีเนาะ จนเวลาล่วงเลยไป เพราะว่าย้าน ถ้าขืนเฮากลับไปหม่องนั้น พ่อตาแม่ยายฆ่าเฮาแน่ๆ ฝ่ายภรรยาก็คิดว่า เจ้าผัวโง่นี่ช่างขี้ขลาดเหลือเกิน ธรรมดาบิดามารดาย่อมมีความเกื้อกูลต่อบุตรธิดา เจ้านี่สิไปหรือบ่ไปก็ตาม เฮาสิไปแล้วเด้อ เมื่อเขาออกจากเฮือนไปเฮ็ดงาน นางก็เก็บงำเอาเครื่องเรือนบอกเรื่องที่ตนสิกลับไปบ้านพ่อกับแม่แก่คนบ้านใกล้เรือนเคียงแล้วก็เดินทางไป ฝ่ายสามีกลับมาเฮือนบ่เห็นภรรยา ถามเพื่อนบ้านก็เลยทราบว่าภรรยากำลังกลับไปหาพ่อกับแม่ เขาก็เลยฟ้าวติดตามไปทันที ในที่สุดก็ทันระหว่างทาง เขาก็ถามว่า เกิดอิหยังขึ้นน้อที่รัก อ้าย ลูกชายของเฮากำลังคลอดแล้ว ตอนนี้เฮาควรสิเฮ็ดจั่งใดดีน้อ ทั้งสองคนเห็นพ้องต้องกันว่า เฮาทั้งสองสิกลับไปบ้านพ่อกับแม่เพื่อคลอดลูก แต่บัดนี้ฮอดในระหว่างทางแล้ว เฮาสิไปที่นั่นเฮ็ดหยังอีก กลับบ้านเฮาเถิดที่รัก เขาทั้งสองได้ตั้งชื่อลูกคนแรกว่าปันทก เพราะเกิดระหว่างหนทาง ต่อมาอีกบ่โดน นางนางตั้งครรภ์อีกแล้ว เกิดอาการทุรนทุรายอยากกลับบ้านคือเก่า จนในที่สุดก็คลอดลูกคนที่สองกลางทางคือเก่านั่นละ เพราะเด็กนั้นเกิดกลางทาง บิดามารดาจึงตั้งชื่อบุตรผู้เกิดก่อนว่ามหาปันทก ตั้งชื่อบุตรผู้เกิดภายหลังว่าจุลปันทกนั่นล่ะพี่น้อง เมื่อสองสามีภรรยาอยู่ในหม่องนั้น เด็กชายมหาปันทกได้ยินเด็กชายคนอื่นเขาเอิ้นผู้นั้นผู้นี้ว่า อา ลุง ป้า ปู่ ย่า ตา ยาย ก็เลยถามมารดาว่า แม่จ๋า เด็กน้อยคนอื่นๆ มีญาติผู้ใหญ่ตั้งบักหลายคน แล้วญาติพี่น้องของเฮาบ่มีบ้างแน่บ่ มารดาอ้ำอึ้งไปสักครู่หนึ่ง ก็เลยตัดสินใจบอกความจริงบางส่วน อ๋อ ลูกรัก พวกญาติของเฮาน่ะ ในที่นี้บ่มีดอก แม่ตาของพวกเจ้าชื่อธนาเศรษฐี อยู่ในพระนครราชคฤห์ พวกญาติของเจ้าอีกมากมาย อยู่ในนครนั้นก็คือกัน เป็นหยังพวกเฮาจึงบ่ไปหาญาติหม่องนั้นล่ะแม่จ๋า นางบ่อาจบอกเหตุผลที่เจ้าของหนีตามผู้ชายมาแก่ลูกฟังได้ เมื่อบุตรทั้งสองมารบเร้าหนักเข้า ก็เลยบอกสามีว่า เด็กพวกนี้รบเร้ารบกวนดิฉันเหลือเกิน มารดาบิดาเห็นพวกเฮาแล้ว จักสิกินเลือดกินเนื้อเฮาเชียวบ่ มาเถิด บัดนี้เฮาทั้งสองจักพาลูกๆ ไปหาตากับยายกันเถาะอ้าย สามีก็ยังเกรงกลัวอยู่คือเก่า ได้แต่บ่ายเบี่ยงว่า อ้ายบ่อาจสิเข้าหน้าพ่อตาแม่ยายได้ดอก จักสิพาลูกๆ ไปได้เด้อ ภรรยาก็ดีใจกล่าวว่า ดีละ สมควรแล้วที่ลูกของเฮาสิได้พบตากับยายเนาะอ้าย สองสามีภรรยาพาเด็กน้อยไปถึงพระนครราชคฤห์โดยลำดับ พักอยู่ในศาลาหลังหนึ่งริมประตูพระนคร มารดาของเด็กส่งข่าวไปบอกการเดินทางมาของเจ้าของแก่ท่านธนาเศรษฐี ท่านธนาเศรษฐีเมื่อได้ยินข่าวนั้นแล้วก็เลยบอกว่า บรรดาชนทั้งหลายผู้ยังท่องเที่ยวอยู่ในสงสาร ชื่อว่าผู้บ่เคยเป็นบุตรบ่เคยเป็นธิดากันย่อมบ่มี ลูกเขยกับลูกสาวฉันมีความผิดต่อฉันเป็นอย่างยิ่ง ฉันบ่อาจสิเบิ่งหน้าพวกเขาได้ จงเอาทรัพย์ไปเลี้ยงชีพเถอะ แต่ส่งหลานทั้งสองคนมาให้ฉันเลี้ยง ด้วยความคำนึงถึงอนาคตของลูกน้อย สองสามีภรรยานั้นจึงยอมรับทรัพย์ที่ธนาเศรษฐีนั้นให้ และมอบลูกน้อยทั้งสองให้แก่พวกคนใช้ที่มารับไป ตั้งแต่นั้นมาเด็กทั้งสองก็ได้รับการดูแลเป็นอย่างดี เจริญเติบโตอยู่ในตระกูลของตากับยาย ในเด็กสองคนนั้น จุลปันทกยังเด็กน้อยนัก ส่วนมหาปันทกไปฟังธรรมคาถาของพระพุทธเจ้ากับตาอยู่เสมอ เมื่อเขาไปฟังธรรมของพระพุทธเจ้าอยู่เป็นนิจ จิตก็อยากสิบรรพชา เขาเลยบอกกับตาว่า คุณตา ได้โปรดอนุญาตให้กับผมบวชเถอะขอรับ ท่านเศรษฐีบอกว่า เป็นหยังสิบ่ได้ละหลานรัก การบวชของเจ้าเป็นความดีแก่ตากว่าการบวชของคนทั่วโลกอยู่ต่างหาก ถ้าเจ้าต้องการแบบนั้นก็บวชได้เถิด แล้วนำเขาไปสู่สำนักพระศาสดา เมื่อพระองค์ตรัสถามว่า คฤหบดี เจ้าได้เด็กน้อยนี้มาจากหม่องใดหรือ ธนาเศรษฐีก็เลยกราบทูลว่า พระเจ้าข้า เด็กคนนี้เป็นหลานของข้าพระองค์เอง ประสงค์สิบวชในสำนักของพระองค์ พระศาสดาเลยตรัสสั่งภิกษุว่า เธอจงบวชให้เด็กคนนี้กันเถิด พระเถระจึงบอกพระปัจเจกกรรมฐานแก่เธอแล้วให้บรรพชา เธอเรียนพระพุทธพจน์ได้ตั้งเวลามีอายุครบ 20 ปีบริบูรณ์ ได้อุปสมบทแล้ว ท่านพากเพียรเจริญกรรมฐานจนได้บรรลุพระอรหันตผล ท่านปล่อยให้เวลาล่วงเลยไปด้วยความสุขในฌานและความสุขอันเกิดจากอรหันตผล หลังจากนั้นก็คิดว่า จุลปันทกน้องเฮาน่าสิได้รับความสุขอันประณีตนี้ คือกันกับที่เฮาได้รับ ภายหลังเพิ่นได้ไปบ้านของธนาเศรษฐีผู้เป็นตาแล้วก็บอกว่า โยมตา ถ้าท่านอนุญาต อาตมาอยากให้จุลปันทกออกบวชเนาะ เศรษฐีก็บอกว่า นิมนต์ท่านบวชให้เขาเถอะขอรับ ได้ยินว่าเศรษฐีเลื่อมใสดีแล้วในพระศาสนา แต่เมื่อถูกถามว่าเด็กเหล่านี้เป็นบุตรของธิดาคนใดของท่าน คันสิบอกว่าของลูกสาวที่หนีตามผู้ชายไปก็สิละอาย เพราะฉะนั้นท่านจึงอนุญาตการบวชแก่หลานทั้งสองนั้นโดยง่าย พระมหาปันทกเถระให้จุลปันทกนั้นบวชแล้ว แต่จุลปันทกนั้นพอบวชแล้วก็กลับกลายเป็นคนโง่เขลา พระเถระพร่ำสอนเธอกล่าวคาถานี้ว่า ดอกบัวโกนุทมีกลิ่นหอมบานแต่เช้า เพียงมีกลิ่นบ่จางหายไปฉันใด เธอจงเห็นพระองคุลีรถผู้ไพโรจน์อยู่ดุจพระอาทิตย์ส่องแสงในกลางหาวฉันนั้น คาถาเดียวเท่านั้นเธอท่องอยู่ 4 เดือน ก็บ่สามารถสิจดจำได้ ถามว่าเพราะอิหยัง ว่ากันว่าเธอบวชในสมัยของพระกัสสปะสัมมาสัมพุทธเจ้า เธอเป็นผู้มีปัญญา ได้หัวเราะเยาะเวลาที่ภิกษุเขารูปหนึ่งที่กำลังเรียนอุเทศ ภิกษุนั้นละอายเพราะว่าการหัวเราะนั้น เลยเลิกเรียนอุเทศ บ่ทำการสาธยาย เพราะกรรมนั้น จุลปัณฑกพอบวชแล้วก็เลยกลายเป็นคนโง่นั่นละ บทใดที่เรียนแล้ว เมื่อเธอเรียนบทต่อๆ ไป บทเก่าเธอก็เลือนหายไป เมื่อเธอพยายามเรียนคาถา เวลาได้ล่วงเลยไปถึง 4 เดือน พระมหาปัณฑกได้กล่าวกับเธอว่า จุลปัณฑก เธอเป็นคนอาภัพในศาสนานี้ ผ่านไป 4 เดือน แม้คาถาบทเดียวก็บ่อาจสิเรียนจบได้ เธอสิยังกิจแห่งบรรพชิตให้ถึงที่สุดได้จั่งใด ไป จงออกไปจากที่นี้เสียเถิด แล้วเขาก็ขับไล่ออกจากวิหาร พระจุลปัณฑกเสียใจยิ่งนักที่ถูกพี่ชายขับไล่ แต่เพิ่นบ่ปรารถนาสิสึก เพราะยังรักในเพศบรรพชิต ก็ในเวลานั้นหมอชีวกกุมารภัทร ถือดอกไม้ของหอมเป็นอันมาก ไปสู่วัดอัมพัฏฐ บูชาพระศาสดา สดับธรรมเทศนาเสร็จแล้วก็ถวายบังคมพระองค์ หลังจากนั้นก็ได้ไปหามหาปัณฑก ซึ่งมีหน้าที่เป็นภัทรุเทศก์ สอบถามท่านว่า ภิกษุในวัดนี้มีจำนวนเท่าใดขอรับ พระมหาปัณฑกตอบว่า ภิกษุมีประมาณ 500 รูป ท่านผู้เจริญ พรุ่งนี้ขอไต่เต้าได้โปรดพาภิกษุ 500 รูป มีพระพุทธเจ้าเป็นประมุข ไปรับภิกษาหารในเรือนของกระผมด้วยเถิด อุบาสก ภิกษุโง่รูปหนึ่งชื่อจุลปัณฑก มีธรรมอันบ่เจริญงอกงาม อาตมาสิเว้นเธอเสีย แล้วรับนิมนต์ภิกษุที่เหลือ พระจุลปัณฑกฟังคำนั้นแล้วคิดน้อยในใจ เพราะว่าพี่ชายเฮาเมื่อรับนิมนต์ภิกษุทั้งหลาย ก็ขัดเฮาออกเสียแล้ว จิตของพี่ชายเฮาคงสิหมดรักในเฮาแล้ว อย่างบ่ต้องสงสัย บัดนี้เฮาสิบวชไปเพื่ออิหยังกัน เฮาสิสึกไปเป็นคฤหัสถ์ ทำบุญเอาไว้ก็ได้ มื้อรุ่งขึ้น เธอก็เลยเดินทางไปเฝ้าพระศาสดา เพื่อสิสึกแต่เช้าตรู่ พระศาสดาทรงตรวจเบิ่งสัตว์โลก ในเวลาใกล้รุ่ง ทรงเห็นเหตุนี้แล้วก็เลยเสด็จล่วงหน้าไปก่อน ได้ทรงหยุดเดินจงกรมอยู่ที่ซุ้มประตูใกล้ทางที่พระจุลปัณฑกไป พระจุลปัณฑกเมื่อเดินไปพบพระศาสดา ก็เลยเข้าไปเฝ้าถวายบังคม ขณะนั้นพระศาสดาตรัสถามเธอว่า จุลปัณฑก เธอสิไปไสในเวลานี้เล่า จุลปัณฑกกราบทูลว่า พระพี่ชายขับไล่ข้าพระองค์ ข้าพระองค์สิสึกพระเจ้าข้า พระศาสดาตรัสว่า จุลปัณฑก เธอบรรพชาในสำนักของเฮา แม่นถูกพี่ชายขับไล่ เป็นหยังจึงบ่มาหาเฮา มาเถอะ เธอสิสึกไปอิหยัง เฮาบ่ให้เธอสึกดอก แล้วทรงเอาว่าพระอรหันต์อันมีขึ้นวิจิตรไปด้วยจักร ลูบที่ศีรษะของพระจุลปัณฑกด้วยพระมหากรุณาธิคุณหลาย พาเธอไปนั่งที่หน้ามุขอังคกุฏิ ประทานเศษผ้าที่สะอาด ซึ่งขัดบันไดขึ้นด้วยฤทธิ์ แล้วตรัสสั่งว่า จุลปัณฑก เธอจงหันหน้าไปทางทิศตะวันออก ลูบท่อนผ้าผืนนี้ และบริกรรมว่า ระโชระโห ระโชระโหน ผ้าเปื้อนฝุ่นอยู่ที่นี่แหละ คันเมื่อได้เวลาไปกิจนิมนต์ พระพุทธองค์มีภิกษุสงฆ์แวดล้อมเสด็จไปเรือนของหมอชีวก ประทับนั่งบนอาสนะที่เขาตกแต่งต้อนรับไว้ ฝ่ายพระจุลปัณฑกนั่งมองดูแสงทองจับเข้าฟ้า พลางลูบผ้าผืนนั้น และบริกรรมว่า ระโชโหน ระโชโหน เมื่อเพิ่นลูบเศษผ้านั้นอยู่ ผ้าขาวได้กลายเป็นผ้าสีหม่นแล้ว ลำดับนั้นก็เลยคิดว่า เศษผ้านี้มันสะอาดอยู่แท้ๆ แต่เพราะมือของเฮามันกลายเป็นผ้าสีหม่นแบบนี้ไปได้ สังขารทั้งหลายมันก็บ่เที่ยงคือกันนี่นา ครั้นแล้วเพิ่นก็เริ่มถึงความสิ้นไปและเริ่มมีความเสื่อมไปของสรรพสิ่ง ได้เจริญวิปัสสนากรรมฐานแล้ว พระศาสดาทรงทราบว่าจิตของพระจุลปัณฑกขึ้นสู่วิปัสสนาญาณแล้วก็เลยตรัสว่า จุลปัณฑก เธออย่าได้หมายเฉพาะท่อนผ้าผืนนั้นว่าเศร้าหมองแล้ว เพราะว่าติดธุลีกับธุลีทั้งหลาย คือราคะ โทสะ โมหะ มีอยู่ในใจของเธอ เธอจงนำมันออกเสียให้หมดเด้อ ทรงเปล่งพระรัศมี มีพระรูปกายปรากฏ หยุดประทับนั่งตรงหน้าพระจุลปัณฑก แล้วได้ทรงภาษิตคาถาบทนี้ว่า ราคะ โทสะ โมหะ ชื่อว่าธุลี แต่ละอองตัณหา เอิ้นว่าธุลีบ่ คำว่าธุลีนั้นเป็นชื่อของราคะ โทสะ โมหะ ภิกษุเหล่านั้นมีธุลีนั้นได้ขาดแล้ว อยู่ในศาสนาของพระพุทธเจ้าผู้ปราศจากธุลีนั่นละ ในการจบคาถาพระจุลปัณฑกบรรลุพระอรหันต์ พร้อมด้วยปฏิสัมภิทานทั้งหลายแล้วว่า พระไตรปิฎกเกิดขึ้นแก่ท่านพร้อมกับปฏิสัมภิทานั้นเทียว ได้ยินว่าครั้งดึกดำบรรพ์ พระจุลปันโทเคยเกิดเป็นพระเจ้าแผ่นดิน ทรงทำประทักษิณพระนคร เมื่อพระเสโทก็คือเหงื่อนั่นล่ะ ไหลออกจากพระนาราคือหน้าผากเนาะ ทรงเอาผ้าที่สะอาดเช็ดที่พระนารา ผ้าได้เปรอะเปื้อนหม่นหมองแล้ว ท้าวเธอได้อนิจจสัญญาว่า ผ้าสะอาดขนาดนี้ อาศัยสรีระนี้ ละความเป็นผ้าปกติกลายเป็นผ้าสกปรกได้ สังขารทั้งหลายบ่เที่ยงเนาะ เพราะเหตุนั้นผ้าสำหรับเช็ดธุลีนั่นแล จึงเป็นเหตุปัจจัยของเพิ่น ฝ่ายหมอชีวกกุมารทัตได้น้อมนำน้ำทักษิโณทกเข้าไปถวายพระทศพล พระศาสดาทรงปิดบาตรด้วยพระหัตถ์ตรัสว่า ชีวก ภิกษุในวิหารยังมีอยู่อีก บ่แม่นบ่ พระมหาปันโทกราบทูลว่า ในวิหารบ่มีภิกษุเหลือแล้วพระเจ้าข้า พระศาสดาตรัสว่า มีสิชีวก หมอชีวกส่งบุรุษคนหนึ่งไป โดยสั่งว่า ถ้าจั่งซั้นเธอจงไป ก็จงเบิ่งว่าภิกษุในวิหารมีอยู่หรือบ่มี ในขณะนั้นพระจุลปันโทคิดว่า พระพี่ชายของเฮาเว้าว่า ภิกษุในวิหารนี้บ่มี เฮาจักเฮ็ดให้หลวงพี่เห็น ดังนี้แล้วจึงเนรมิตภิกษุ 1000 รูปเต็มวัดอัมพวัน ภิกษุบางพวกเย็บจีวร บางพวกย้อมจีวร บางพวกทำการสาธยายธรรม บุรุษนั้นเห็นภิกษุเป็นอันหลายในวิหาร จึงกลับมาบอกแก่หมอชีวกว่า คุณหมอขอรับ วัดอัมพวันเต็มไปด้วยภิกษุ พระศาสดาตรัสกับบุรุษนั้นว่า เธอจงไปวิหาร แล้วก็บอกว่าพระศาสดารับสั่งหาพระชื่อมหาจุลปันโท เมื่อบุรุษนั้นไปบอกตามรับสั่งแล้ว ภิกษุทั้งหลายควรลุกไปยกมือขานรับว่า ข้าพเจ้าชื่อจุลปันโท ข้าพเจ้าก็ชื่อจุลปันโท เฮ็ดเอาบุรุษคนนั้นยืนงุนงง แล้วฟ้าวกลับไปกราบทูลว่า พระพุทธเจ้าข้า ภิกษุทุกรูปชื่อจุลปันโททั้งนั้นเลย พระศาสดาทรงแย้มพระสาละแล้วตรัสว่า ถ้าจั่งซั้นเธอจงไปถามคือเก่า รูปใดเอ่ยปากก่อนว่าข้าพเจ้าชื่อจุลปันโท จงจับมือรูปนั้นไว้ รูปที่เหลือสิหายไปเอง เขาได้ทำตามรับสั่ง ภิกษุ 1000 รูปก็หายวับไปกับตา พระจุลปันโทตัวจริงจึงได้ไปกับบุรุษนั้นนั่นละ ขอกราบขอบพระคุณและอนุโมทนาบุญกับทุกๆท่านที่รับฟังจนจบคลิปเนาะ พ้อกันใหม่ในคลิปหน้าเนาะพี่น้อง